แล้วว่าแต่ไผมาส่งแม่อะ อ๋อ นี่ผัวใหม่แม่เอง ฮะ ผัวใหม่แม่ เบิ่งแม่เธอแหน่ อายุตั้ง 50 กว่าปี แล้วผู้ชายคนนั้นน่ะ เพิ่งจะ 30 ต้นๆ เองเด้ เบิ่งจากท่าทางแล้วก็คงจะคบกันได้บ่โดนดอก เดี๋ยวก็คงเลิกกันน่ะ ตอนเนี้ยลาวมีความสุขอยู่ ก็ปล่อยให้ลาวคบๆ กันไปโลด แล้วนี่ตากผ้าแล้วไป ให้อ้ายซ่อยบ่ บ่เป็นหยังดอกจ้า เดี๋ยวบิ่มเฮ็ดเอง เอาน่า มา เดี๋ยวอ้ายซ่อย อุ้ย เห็นบ่ บิ่มบอกแล้วว่าเดี๋ยวบิ่มเฮ็ดเอง เนี่ยมันของส่วนตัวของบิ่มอะ ถ้าอ้ายพลมีหยังให้เฮ็ดน่ะ อ้ายพลไปเฮ็ดของอ้ายเลยก็ได้ บิ่ม อย่าเสียงดัง อีบิ่ม มีคน